मेरे दिल के लिफाफे में तेरा खत है जानिया, तेरा खत है जानिया नाचे। अच्छा खेले, तुम्हें भी अच्छा खेले, ये भी अच्छा खेले। जीतना हारना अल्लाह ताला के हाथ में है। वो अगला अच्छा खेले तो वो लोग जीते। तुमने बोलना चाहूँ बिकॉज यू आर ऑल स्टूडेंट्स, तो भी मालूम तुम्हारा। अब इसमें जिला में क्या भी नहीं रहना। फिर इंशाल्लाह जब से बोले सर का रमज़ान खुशी कब की 3 मैच का खेल जब इंशाल्लाह अगर मेहनत करो, अच्छा खेल को विन होने का तुम्हें देखो, अभी अच्छा खेलने का तुम्हें देखो, विकेट भी करने का देखो, बॉलिंग भी, बैटिंग भी, फील्डिंग भी अच्छा करो। मालूम भैया अब पढ़न कितना इम्पोर्टेंट की, खेला भी उतना इम्पोर्टेंट है। पढ़न हमें स्कूल में पढ़ना कितना इम्पोर्टेंट है, खेला भी उतना इम्पोर्टेंट है। अब इसमें भी तुम्हें उर्दू भी पढ़ते हैं, अरबी भी पढ़ते हैं, स्कूलों में भी पढ़ते हैं, खेला में भी आएंगे। इंशाल्लाह खेला में भी तुम्हें एडवांस होने से रहना। आज तुम्हें खेले हारे जीते सब तुम्हें हदे के ऊपर खेलना पड़ता, जब जीतने के चांस रहना हमना। इस वास्ते ये अब से जो तुम्हें अच्छा तैयार हो जाओ, इंशाल्लाह अच्छा खेल लो, मिल हल को रहो। जिला में क्या भी रख लो नको, एक बार तुम्हें सब भी इधर को ये सबसे हाथ मिलाओ। इस्लामिक तौर पर ये करेंगे, दुनिया के तौर पर नहीं करेंगे इंशाल्लाह, वो दिमाग में रखकर खेलेंगे। अभी आपके सामने टास्क डाले जा रहे हैं हमारे आईपीएल के जो सर्वर है हमारे सामने, तो मैं गुजारिश करता हूँ कि वो टास्क डाले इंशाल्लाह। రెండు టీముల కెప్టెన్స్ తలపడుతున్నారు. చాలా చక్కగా బౌలింగ్ బ్యాటింగ్ ప్రదర్శన జరుగుతుంది. ఫీల్డింగ్ కూడా చాలా చక్కగా ఉంది. గ్రీజ్ నోబ్ ఇచ్చారు ఎంపైర్. అబూబకర్ టీం చక్కటి బౌలింగ్ ప్రదర్శన, మంచి బౌలింగ్, మంచి ఫేస్ బౌలర్ ఫర్హాన్ ద్వారా మంచి బాల్, డాట్ బాల్. ప్రతి బాల్ని గ్రీజు మరియు బౌండరీలను పర్యవేక్షిస్తున్నటువంటి పాషి, మహబూబ్ పాషి. అద్భుతమైనటువంటి బౌలింగ్ ఫర్హాన్ ద్వారా మరో డాట్ బాల్. ఉమర్ ఫారూక్ టీం మంచి బౌలింగ్ ప్రదర్శన, చాలా చక్కటి డాట్ బాల్స్ ప్రదర్శన చేస్తున్నటువంటి ఉమర్ ఫారూక్ టీం ఫర్హాన్ సన్ ఆఫ్ రబ్బానీ భాయ్. మరొక చక్కటి డాట్. చక్కటి బ్యాటింగ్, నైస్ బ్యాట్. రెండవ రన్నుకో పరుగు. బౌలర్ మంచి ఫీల్డింగు. అప్పటికే 2 రన్స్ తీసిన ఉమర్ ఫారూక్ టీం. నైస్ బాల్, బౌల్డ్. ఫుల్ టాస్ బాల్ బౌల్డ్ అయినా. అబూబకర్ టీం కెప్టెన్ ఫూజీ ఫుల్ టాస్ బాల్కి బౌల్డ్ అవడం జరిగింది. మరొక బ్యాట్స్మెన్ ఫూజీ వాళ్ళ తమ్ముడు రోజీ. వైడ్ బాల్, మరొక రన్ను
అకౌంట్లో వేసుకున్న అబూబకర్ టీం. నైస్ బాల్. ఓ గుడ్ కీపింగ్. ధోని లాగా స్పీడ్ కీపింగ్ చేస్తున్నటువంటి ఫర్హాన్. ఫుల్ టాస్ బాల్. చక్కటి షాట్ ఆడినటువంటి అబూబకర్ టీం ప్లేయర్ ఫౌజీ. ఫీల్డింగ్ చాలా చాకచక్యంగా ఫీల్డింగ్ చేసి త్రో ఇచ్చాడు ఫీల్డరు. చాలా చక్కటి బౌలింగ్ ప్రదర్శన చేస్తున్నాడు. వైడ్ బాల్. వావ్, అద్భుతమైనటువంటి షాట్ బౌండరీ వరకు. ఓ క్యాచ్ మిస్ చేసినటువంటి ఫారూక్ టీం. చక్కటి బాల్, డాట్ బాల్. బౌల్డ్. మరో వికెట్ చేదెక్కించుకున్నటువంటి ఉమర్ ఫారూక్ టీం. 5వ వికెట్ని నష్టపోయినటువంటి అబూబకర్ టీం. ఫుల్ టాస్ బాల్. మున్నా ద్వారా ఆఫ్ సైడ్ కొట్టడం జరిగింది. ఫీల్డర్ ఆపేశారు. 6వ ఓవర్ చివరి బంతి. చక్కటి బౌలింగ్. 6 ఓవర్లు పూర్తి. 27 పరుగులకు 5 వికెట్లు కోల్పోయింది అబూబకర్ టీం. చక్కటి ఆట. 4. రెండవ పరుగు కోసం ప్రయత్నం. మంచి ఫీల్డింగ్ ద్వారా 1 రన్ వచ్చింది. చివరి 4 బంతులే ఉన్నాయి. వైడ్ బాల్. చక్కటి షాట్. మంచి ఆట. చాలా చక్కటి ఫీల్డింగ్ చేసి 2 రన్స్ వచ్చేదాన్ని 1 రన్తో కంట్రోల్ చేసుకున్నారు. చక్కటి బాల్. 2 రన్స్. లాస్ట్ బాల్. చక్కటి ఆట, చక్కటి బౌలింగ్ మరియు ఫీల్డింగ్ 2 బాగా జరిగినాయి. 7 ఓవర్లు పూర్తయ్యేసరికి అబూబకర్ టీం 5 వికెట్లు కోల్పోయి 39 పరుగులు రీచ్ అవ్వాల్సినటువంటి ఉమర్ ఫారూక్ టీం. స్టార్ట్. 39 పరుగులు చేజ్ చేయడానికి బ్యాటింగ్ బరిలో ఉమర్ ఫారూక్ టీం. ఫుల్ టాస్ బాల్. మొదటి బాల్. రెండో బాల్ ప్రదర్శన. వైడ్ ద్వారా 1 రన్. చక్కటి బ్యాటింగ్ ప్రదర్శన. స్ట్రైట్. 6 రన్స్తో బౌండరీ చేసినటువంటి ఉమర్ ఫారూక్ టీం. చక్కటి బాల్, చక్కటి ఆట. ఫీల్డర్ కింద పడిపోవడం జరిగింది. మరో రన్ కోసం పరుగు. 2 రన్ల కోసం బౌలింగ్. చక్కటి ఆట, చక్కటి ప్రదర్శన. క్యాచ్ కోసం చాలా చాకచక్యంగా ప్రయత్నం చేసినటువంటి 4 రన్స్. క్యాచ్ కోసం చాలా ప్రయత్నం చేసినటువంటి ఆ టీం కెప్టెన్ ఫౌజీ. చాలా చక్కటి ఆట. మున్నా ద్వారా ఫుల్ టాస్ బాల్. బ్యాట్స్మెన్ అపీల్ చేయడం జరిగింది. నో బాల్కి కాదు అని ఎంపైర్ నిర్ణయం. పబ్లిక్ టాక్. చక్కటి ఆట, చక్కటి బ్యాటింగ్, చక్కటి ఆట. రన్ను తీసుకున్నటువంటి ప్లేయర్స్. మొదటి ఓవర్ పూర్తయ్యేసరికి 13 రన్స్. రెండవ ఓవర్ మొదలు.
Shafi batting, captain to captain bowling and batting. No ball. 4 runs. 4 runs, no ball. 4. Captain to captain. Wide ball. Maro run vari account lo. Umar Farooq team account lo. Captain to captain. Captain to captain. Ball bat. Nice bat. చక్కటి ఫీల్డర్ అక్కడే ఉన్నాడు. చక్కటి ఫీల్డింగ్. కేవలం 1 రన్ వచ్చింది. మున్నా బౌలర్ ఫూజీ, బ్యాట్స్మెన్ మున్నా. ఫుల్ టాస్ బాల్. 4 runs. Captain to captain. Full toss ball. 4 runs. Win the match. అబూబకర్ టీం విన్ అయ్యారు. ఒక్క వికెట్ కూడా నష్టపోకుండా అబూబకర్ టీం విజయం సాధించారు. చాలా చక్కటి ఆట, చక్కటి ప్రదర్శన. ఒక్క వికెట్ కూడా నష్టపోకుండా ఉమర్ ఫారూక్ టీం విజయం సాధించారు. చక్కటి స్కోర్ బోర్డు అందించిన తమ్ము గారు. విజయోత్సవాలలో ఉమర్ ఫారూక్ టీం చాలా చక్కగా ఆడారు. చాలా చక్కటి ఆట, చక్కటి ప్రదర్శన. عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة عندي لك رقصة قوية يا الحبيب اسمها الصبوحة خطبها نصيب مد يدك كنا بتعطيها كف وهز شتفك هيل خليك شديد عطني رقصة الفريسة زيد عليها شوي عندي بيزة حق المحتر اللي نعرفه صيده سويلي وقفة انا هيبة عيل سوي رقصة بياض يبلي واحد كرك يلا بياض طق سيارة بوليس يلا سولي رقصة ثانية رقصة البطريق ولا 6 في مان يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة حلو زين مكانه حلو ديكوريشن ماله حلو سولي رقصة المارشميلو ربعناها فوق كله كامل كيلو رفيجك طايح كتفك كان يهزه هز جاي من زامه والليل مبيش في عبوري يا ودل لان احنا شايلين هالليله يوبا شيل اقول عطني رقصة طقلي صرناي اقول عطني رقصة كلمة تاي اقول سوي رقصة هلو قدباي زيد لي شكر وايد وانا اشرب لي جاي يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة عندي لك رقصة قوية يا الحبيب اسمها الصبوحة خطبها نصيب مد يدك كنا بتعطيها كف وهز شتفك هيل خليك شديد عطني رقصة الفريسة زيد عليها شوي عندي بيزة حق المحتر اللي نعرفه صيده سويلي وقفة انا هيبة عيل سوي رقصة بياض يبلي واحد كرك يلا بياض طق سيارة بوليس يلا سولي رقصة ثانية رقصة البطريق ولا 6 في مان يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة يا اخي دوس عندي خوش فصلة يا اخي تفوز والله خوش رقصة حلو زين مكانه حلو ديكوريشن ماله حلو سولي رقصة المارشميلو ربعناها فوق كله كامل كيلو رفيجك طايح كتفك كان يهزه هز جاي من زامه والليل مبيش في عبوري يا ودل لان احنا شايلين هالليله يوبا شيل
اقول عطني رقصة طقلي صرناي، اقول عطني رقصة كلمة تاي، اقول سوي رقصة هلو جودباي، زيد لي شكر وايد وانا اشرب لي جاي. يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة. اي والله ها فليبر دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة. عندي لك رقصة قوية يا الحبيب اسمها الصبوحة خطبها نصيب، مد يدك كنا بتعطيها كف وهز شتفك هيل خليك شديد، عطني رقصة الفريسة زيد عليها شوي عندي بيزة، حق المحتار اللي نعرفه صيده سويلي وقفة انا هيبة، عيل سوي رقصة بياض يبلي واحد كرك يلا بياض طق سيارة بوليس يلا سولي رقصة ثانية رقصة البطريق ولا ستة في مان. يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة. حلو زين مكانه حلو ديكوريشن ماله حلو، سولي رقصة المارشميلو ربعناها فوق كله كامل كيلو، رفيجك طايح كتفه كان يهزه هز جاي من زامه والليل مبيش في عبوري يا ودل احنا شايلين هالليله يوبا شيل. اقول عطني رقصة طقلي صرناي، اقول عطني رقصة كلمة تاي، اقول سوي رقصة هلو جودباي، زيد لي شكر وايد وانا اشرب لي جاي. يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة. دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة، يا اخي دوس عندي خوش فصلة، يا اخي تفوز والله خوش رقصة. عندي لك رقصة قوية يا الحبيب اسمها الصبوحة خطبها نصيب، مد يدك